నా పేరు డి బాలరామరాజు. నేను ట్రావెలింగ్ టికెట్ ఇన్స్పెక్టర్ విజయవాడ డివిజన్లో వర్క్ చేస్తున్నాను. సో ఇవాళ మీకు నేను హ్యాండ్ హెల్డ్ టెర్మినల్ గురించి చెప్పడానికి వచ్చాను. విజయవాడ డివిజన్లో ఇప్పుడు మనం జనరల్గా టీటీ యూస్ చేసే చార్ట్స్కి రీప్లేస్మెంట్గా ఈ డిజిటలైజేషన్ ప్రకారం హ్యాండ్ హెల్డ్ టెర్మినల్ని ఇష్యూ చేయడం జరిగింది. విజయవాడలో మనకి 417 హ్యాండ్ హెల్డ్ టెర్మినల్స్ ఇష్యూ చేశారు. ఓవర్ 250 టీటీస్ ఆల్రెడీ ట్రైన్ అయి ఉన్నారు. సో మనకి 5 ట్రైన్స్ ఆల్రెడీ విజయవాడలో ఇంట్రడ్యూస్ చేయడం జరిగింది. సో 5 ట్రైన్స్ లో వర్కింగ్ జరుగుతుంది. సో మనకి ఇప్పుడు చార్ట్ రీప్లేస్మెంట్ గా మనకి హ్యాండ్ హెల్డ్ టెర్మినల్ అనేది ఇష్యూ చేశారు. సో ఇప్పుడు మా దగ్గర ఇంకా పాతకాలం లాగా చార్ట్స్ లేకుండా ఇందులోనే మేము ప్యాసింజర్ వచ్చారు రాలేదు, మా డేటా ఏం వర్క్ అయితే ఉందో దీంట్లోనే చూపించుకుంటూ వెళ్ళిపోతుంటాము. సో ప్యాసింజర్ వచ్చారు రాలేదు ఇలా చూపించుకుంటాం. దీనివల్ల మనకి ట్రాన్స్పరెన్సీ పెరుగుతుంది. ప్యాసింజర్స్ కి మనం ఎవరైతే రాలేదో ఆ బెర్త్ ని ఇదివరకు టీటీ దగ్గర అప్రోచ్ అయితేనే వాళ్ళకి మనం అలాట్ చేసే ప్రొసీజర్ అయితే ఉంటుంది. ఇప్పుడు ఇదే బెర్త్ ని మనం పిఆర్ఎస్ కి రిలీజ్ చేయడం వల్ల నెక్స్ట్ రిమోట్ లో ప్యాసింజర్స్ ముందుగానే బుక్ చేసుకునే సౌకర్యం వాళ్ళకి ఏర్పడుతుంది. కరెంట్ రిమోట్ పూల్ లోకి వెళ్ళిపోవడం వల్ల వాళ్ళకి ముందుగానే బెర్త్ బుక్ చేసుకునే సౌలభ్యం ఏర్పడుతుంది. టీటీసీ కూడా మనకి డిజిటలైజేషన్ వల్ల పేపర్ వర్క్ అనేది బాగా తగ్గిపోతుంది. కంప్లీట్ పేపర్లెస్ అయిపోతుంది మా డ్యూటీ. అండ్ ట్రాన్స్పరెన్సీ బాగా పెరుగుతుంది. మా వర్క్ కూడా మాకు డిజిటలైజ్ గా మాకు ఈజీగానే ఉంటుంది.